এই তো পুরো ভাঙা মার্কাটা হয়েছে না মামা মারবি তো না খাইলে দুধ না ধর লাও করে আমি করে ডবল দে শক্ত করে বাঁধে একদম যেতে 2-3 মিনিট শক্ত করে পুরো শক্ত করে নিচে তারা ঠেলে দে নিচে চাকাটা থেকে মেলাই দিয়ে এটা বাক্সরে লাগিয়ে যাবে কোনা কাটি করে বসে আছে নিচে ঢুকাই দে ওই লুবা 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 ওই লড়ো লড়ো ওটা বানাল থাকি হ্যাঁ হ্যাঁ ছিড়ে গেছে বডিটা থেকেছে গাড়িটা তো চাকার কোনো সাপোর্টে নাই গাড়িটা রশি আনে 4 জোড়া করে টান মারা হয়েছে বোকা চোকা ছোড়াই বেললাম গাড়ি থেকে গোটা একটা বাস লোকলা ধরে উঠাই দিলে টানে রশি দিয়ে পাল্টি খেয়ে গেলে চলো नी गाड़ी बड़ा मोटा छे अरे बोलो मोगले अरे के इटा में क्या नहीं सामान कर ले दो इटा पिकअप जो वहाँ एक समय टान बना पूरा बांधना देखिए गाड़ी কাছাকাছি তো তারপর নিয়মিত দূরত্ব একটু দেবো নাকি টাইট করো কেন আগাবেন ভাই ধর রে আমার ধর ধর হ্যাঁ पेच मारो उठने पेच मारो दोनों मिले भाई नहीं तो आगे सामान करो जल्दी ला ये सामान करो और क्या नहीं और जी खाता जुगाड़ करो तो सामान चालू करो हां ये बात
दोनों मिल रहा जमीन में কিছু নেই আপনার টানাটানি ঠিক হয়ে যাবে फाकर ढुकाओ বন্ধুরা কোন দিকে রে বাসে চলেছে হ্যাঁ কোনটি বাসে বোঝা যায় হেঁটে কোনটি আমার চলে আসছে বাবনডিগি বাবনডিগি না রে পাগল দিবানা जा चल जा